ޝާކިރުގެ އާއިލާއަކީ ވަރަށް މުއްސަނދި އާއިލާއެއް. އެހެން ނަމަވެސް، ޝާކިރުގެ ދަރިންގެ ވިޔާނުދާ ދިރިއުޅުމުގެ ސަބަބުން ޝާކިރުގެ ދެމަފިރިން އަބަދުމެ ޒުވާބުކޮށް ހަދާ. މިގޮތަށް ކުރެވުނު ޒުވާބެއްގަ އެދެމަފިރިންގެ ދަރިއެއް ކަމުގައިވާ ޝަހުދަކީ އޭނާގެ ދަރިއެއް ނޫން ކަމަށާ، އެއީ ޖަމީލާ ހަރާމް ގޮތުގަ ހޯދާފައިވާ ދަރިއެއް ކަމަށް ޝާކިރު ބުނުމުގެ ސަބަބުން މި މައްސަލަ ޖަމީލާ ކޯޓަށް ހުށަހެޅި. އަދި ޖަމީލާ ޝާކިރު އެބުނި ބުނުމަށް އިންކާރު ކުރި. އަދި ޝާކިރުއަށް އެކަން ސާބިތު ކުރެވޭނެ ހެކިންނެއްވެސް ނުލިބުނު. ޝާކިރުގެ އަންހެން ދަރިފުޅު ލީލާއަކީވެސް އަބަދު އޭނާގެ ފިރިމީހާ މައްސަލަ ޖެހި ހަމަނުޖެހުމުގެ ތެރޭގަ އުޅޭ ކުއްޖެއް. މިގޮތުން އެއްދުވަހަކު ލީލާގެ ދެމަފިރިންގެ ދެމެދުގަ ހިނގި ދެބަސްވުމެއްގަ ލީލާގެ ފިރިމީހާ ނާއިފް އައި ރުޅީގަ އޭނާގެ އަންހެނުން ލީލާއަކީ ނާއިފްގެ މަންމަ ފަދަ މީހެއް ކަމަށް ބުނެ މަންމައާ އެއްފަދަ ކޮށްފި. ސުވާލު 1. ޝަހުދަކީ ޝާކިރުގެ ދަރިއެއް ނޫން ކަމަށް ބުނެ، ޝާކިރު ޖަމީލާއަށް ކުރި ތުހުމަތުގަ ހަތަރު ހެކިން ލިބިފާ ނުވާތީ، އިސްލާމީ ޝަރީއަތާ އެއްގޮތަށް ޝާކިރު އަމަލުކުރަން ޖެހޭ ގޮތް ސަބަބާއެކު ބަޔާންކުރޭ. 2. ނާއިފް ލީލާއަށް ނިސްބަތްކޮށް ބުނި ބުނުމުގެ ސަބަބުން ނާއިފްގެ މައްޗަށް ލާޒިމްވާ ދެ ކަމަކީ ކޮބާ؟ 3. ނާއިފްގެ މަންމައާ އޭނާގެ އަނބިމީހާ ލީލާއާ އެއްފަދަ ކުރި ކުރުމުގެ ހުކުމަކީ ކޮބާކަމާ، ނާއިފް މިބުނި ބުނުމަށް އިސްލާމީ ފިޤުހުގަ ދީފާވާ ނަމަކީ ކޮބާކަން ބުނެދީ.